여행 중 꼭 기억해야 할 10가지 팁. 1. 여권과 중요한 서류 복사본 만들기. 2. 현지 통화 미리 준비하기. 3. 여행 일정 유연하게 계획하기. 4. 로컬 음식 경험하기. 5. 편한 복장과 신발 착용. 6. 모바일 데이터 또는 WI-스파이 휴대. 7. 숙소 위치 파악하기. 8. 여행자 보험 가입하기. 9. 중요한 연락처 저장. 10. 여행 일기 또는 사진 촬영.